అండి అందరు బాగున్నారా? హ! ఈరోజు నేను ఒక చిన్న చిట్కా చెప్దాం అనుకుంటున్నానండి. అసలుకే కాస్త సీజన్ చేంజ్ అయిపోయింది. చలి చలిగా ఉంది కదా! సో, అందుకోసమని కొంచెం అప్పుడప్పుడు గొంతులో దగ్గులేస్తున్నట్టు లేదా స్టార్ట్ అవుతున్న స్టేజ్‌లో నాకు ఇది చాలా బాగా పనిచేసిందండి. నాకొక ఫ్రెండ్ చెప్పింది. సో, నేనిది ఫాలో అవుతూ ఉంటాను. ఇది మీకెవరికైనా యూజ్ అయితదేమో అని చెప్పేసి చెప్తున్నాను. ఆహ్ యూజ్ అయితే మాత్రం ఫాలో చేయండి. ఏం పర్వాలేదు. సైడ్ ఎఫెక్ట్ ఏమి ఉండదు కాబట్టి. ఓకే. సో, నేనైతే దగ్గు అట్లా వస్తూ ఉంటది కదా గొంతులో. సో, దానికోసం ముందుగా ఒక పాన్ పెట్టేసుకొని లవంగాలుంటాయి కదండీ! లవంగాల్ని మనం సిమ్‌లో పెట్టేసి కాస్త డ్రై రోస్ట్ చేసినట్టు చేయాలి. ఇది చేసి డ్రై రోస్ట్ చేసేసి దీన్ని పౌడర్ పట్టుకోవాలి. ఓకేనండి. ఇది పౌడర్ పట్టేసుకొని పక్కకు పెట్టుకున్నామనుకోండి కొన్ని డేస్ వరకు మంచిగా ఉంటుంది. దీన్ని కొంచెం కొంచెంగా తేనెతోటి తీసుకోవచ్చు. చిన్న పిల్లలు తీసుకోవద్దండి. ఎందుకంటే తేనె మిక్స్ అవుతుంది కాబట్టి. పెద్దవాళ్ళైతే తీసుకోవచ్చు. ఒక 1 స్పూన్ తేనె లేదా హాఫ్ స్పూన్ తేనెలో చిటికెడు నేనది చూపిస్తాను. ఇంతవరకు. ఇంత వేసుకొని చేసుకోవచ్చు. సో, ఇలా కాస్త డ్రై రోస్ట్ చేసేసి దీన్ని పౌడర్ చేసుకోవాలండి. పౌడర్ చేసుకొని పక్కకు పెట్టుకొని రాత్రి ఒక 2 టైమ్స్ చేయొచ్చు. పొద్దున, రాత్రి. పొద్దున ఇంత చిటికెడు లవంగాల పొడిలో ఒక స్పూన్, ఒక హాఫ్ స్పూన్, హాఫ్ టీ స్పూన్ అలా తేనె కలుపుకొని తీసుకోవాలి. ఇలా ఒక 2-3 డేస్ అలా చేస్తూ ఉంటే గొంతు కాస్త నిమ్మరంగా అయితది. చాలా కొంచెం రిలీఫ్ ఇస్తదండి. నాకు వర్క్ అయింది. నా ఫ్రెండ్ చెప్పింది. సో, నాకు వర్క్ అయింది కాబట్టి నేను మీకు చెప్తున్నాను. ఒకవేళ మీకు ఇలా చెయ్యాలి అనిపిస్తే ఒకసారి ట్రై చేయండి. ఓకే. చిన్న పిల్లలకి మాత్రం ఇవ్వకండి. తేనె ఉంటుంది కాబట్టి. 5 ఇయర్స్ అలా బిలో 5 అబోవ్ వాళ్ళకైతే ఇవ్వచ్చు. మా పాప 5 అబోవ్ కాబట్టి నేను తనకి ఇస్తున్నాను. ఇది. సో, ఇలా డ్రై రోస్ట్ చేసేసుకొని పౌడర్ పట్టేసుకోవడమే. అంతే చాలా సింపుల్. హోమ్ రెమెడీ లాగండి. ఎందుకంటే ఊరికే మెడిసిన్స్, యాంటీబయోటిక్స్ మనకి హెల్త్‌కి మంచిది కాదు కాబట్టి, ఇలా ఒకసారి ట్రై చేస్తే కొంచెం కాస్త రిలీఫ్‌గా ఉంటుంది. సో, సీజన్ గూడా బాలేదు కాబట్టి ఎక్కువగా బయట పిల్లల్నేం తిరగనివ్వకండి చల్లగాలికి. ఓకేనా అండి? సో, చూపిస్తాను ఇది పౌడర్ చేశాక. ఇక్కడ చూస్తున్నారు గదండీ! ఇలా కొంచెం డ్రై రోస్ట్ చేశాను. ఇది కాస్త చల్లగా అయ్యాక దీన్ని మనం మిక్సీ పట్టి పక్కకు పెట్టుకుందాం. ఇలా పౌడర్ తీసుకున్నాక మనకెప్పుడైతే అవసరం ఉంటుందో పొద్దున్న, సాయంత్రము ఒక 2 టైమ్స్ ఇయ్యొచ్చు. మాక్సిమం మినిమమ్ 1 టైమ్ ఇవ్వండి. లేదు హెవీ సివియర్‌గా ఉంది అంటే 2 టైమ్స్ అలా. ఇలా కొంచెం చిటికెడే తీసుకోవాలి. ఎక్కువ తీసుకోవద్దు. లవంగాలు గాబట్టి కాస్త ఘాటు ఉంటాయి. సో, అందుకోసమని ఇలా కొంచెం ఈ కొంచెం తీసుకొని ఇంత ఓకే. ఇంతనే చిటికెడే. చిటికెడు తీసుకొని ఈ స్పూన్ ఉంది కదా! టీ స్పూను ఇందులో ఒక హాఫ్ లేదా ఒక టీ పెద్దవాళ్ళైతే ఒక ఫుల్ స్పూన్ తీసుకోవచ్చు. ఇది కూడా కాస్త పెద్దనే ఇక్కడ వరకు. ఓకే. 3/4 టీ స్పూన్ పెద్దవాళ్ళకైతే తేనె తీసుకొని మిక్స్ చేసి దాన్ని నాకేస్తే సరిపోతది. చిన్న పిల్లలు ఒక హాఫ్ టీ స్పూన్ తీసుకున్నా సరిపోతది తేనె. ఇలా చేస్తే కొంచెం ఉపశమనం ఉంటదని నాకనిపించింది. నేనిది ఫాలో అవుతున్నా కాబట్టి మీకు చెప్పాను. మీరు ఒకసారి ట్రై చేయాలంటే చేయండి. ఓకే. నాకైతే ఇది కరెక్ట్‌గా కాస్త బెటర్ అనిపించిందండి. ఓకే. ఎవరికైనా యూజ్ అవుతదని నేను ఈ వీడియో చేస్తున్నాను. సో, మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాము. ఉంటానండి. బాయ్.